안녕하세요. 수영 유튜버 물곰TV입니다. 오늘부터 배를 시작을 했죠. 접영하신 분들, 평영하신 분들 수고하셨습니다. 오늘 급하게 영상을 좀 찍었는데요. 찍는 이유는 내일 자유형 시합할 때 어떻게 해야 되는지 좀 팁 좀 드리려고 영상 찍고 있어요. 자유형 시합 삐빅하고 스타트 때 올라가서 이제 준비했을 때 그때 호흡을 제발 멈추세요. 호흡. 나는 땅 하면 바로 출발해야 되는데 호흡을 계속 준비했는데도 쉬고 있다가 들여 마시는 타이밍일 때 땅 하면 늦어요. 그래서 스타트 올라가서 준비하게 되면 숨 크게 들여 마시고 바로 출발할 준비 해주시고, 그리고 가장 엄청 빠르신 분들을 제외하고는 가장 기록 줄이는 쉬운 방법은, 지금 저병 평형을 봤는데 거의 다 아직까지도 초반 25 하고 초반 25의 모든 힘을 빼고 마지막에 다 퍼져요. 50m인데도 불구하고. 그렇기 때문에 우리는 게임 시작이 20m 지나갔을 때 게임 시작이에요. 그래서 지금 제가 A4 용지랑 볼펜을 갖고 왔는데 여기 보시면 출발하고 25m죠. 그러니까 여기 도착 지점인데 저희가 스타트하고 15m, 20m 이렇게 보여드리면 15m, 20m, 25m인데, 자, 잘 들으세요. 스타트 하고 나서 돌핀 하고 15m 지나기 전에 레이스 시작하죠. 자, 여기서는 스타트 뛴 속도에 의해서만 내가 돌핀 차주고 영법 시작해 주시면 돼요. 막 나 엄청 빨리 할 거야 해가지고 물속에서부터 돌핀 찰 때부터 막 힘있게 막 찬다고 해가지고 잘 나가는 거 아니에요. 오히려 저항이 될 수가 있어요. 그렇기 때문에 돌핀 차고 빠져나오는 속도감에 또 힘으로, 첫 번째 스트로크 힘으로 시작하려고 하지 마시고 속도에 맞춰서 시작을 해주셔야 돼요. 그렇게 한 다음에 20m 지나죠. 20m 지나가면 이때 우리 레이스 시작이에요. 이때 힘 쓰셔야 돼요. 이때. 자, 스타트 뛰어서 빠져나오는 거 브레이크 아웃까지 하고 나오는 것까지는 숨 쉬시면 안 돼요. 숨 절대 쉬면 안 되고 20m 지나갈 때 지나면서 나는 이제 힘을 쓸 거야. 나 물잡기 하면서 힘 쓰면서 속도 낼 거야. 이때 한번 호흡해 주세요. 이때 한번 호흡해 주시고 막 돌려서 30m에서 한 번 또는 35m에서 한 번 요렇게 해주시고 가다가 40m에서 한 번 또 해주고 도착. 요렇게 호흡은 3번 또는 4번 자유형 하실 때 딱 그 정도만 해주시면 돼요. 자, 정리하자면 절대 돌핀하고 브레이크아웃 할 때 모든 힘을 실어서 해버리면 내가 들여마셔서 출발했을 때의 산소가 다 퍼집니다. 다 나와요. 맥박 올라가요. 그리고 어려운 점은 맥박이 올라간 상태에서 내가 정신 차리고 물잡기 하고 속도를 다시 올려야 되기 때문에 굉장히 어렵긴 한데 20m 지나서 우리는 레이스를 하는 거예요. 그러면은 거의 30m만 수영하면 돼요. 30m. 오히려
물속에 들어가자마자 막 45m부터 힘 써가지고 맥박 팍 올라가가지고 25 지날 때쯤에 흐물흐물흐물해져서 터치하지 않게끔 우리 시작 지점은 20m 지났을 때 레이스 시작이라고 생각해 주세요. 아시겠죠? 자이언 꿀팁입니다. 꿀팁. 오늘 접영할 때도 거의 다 돌핀에서 막 힘 주구장창 모든 근육은 돌핀에서 수축한 상태로 나와서 수축 해버리니까 나중에는 어떻게 돼? 다 퍼져버려요. 다 퍼져버려. 이해되셨죠? 내일은 이 내용 가지고 워밍업 할 때 요거 꼭 맞춰보세요. 자, 여기서 내가 조금 힘을 안 썼다고 해서 느린 것 같죠? 절대 느리지 않아요. 여기서 힘 빼가지고 나머지 25 구간을 흐물흐물 가는 게 더 느려요. 더 느려. 우리는 초반에는 힘이 어느 정도 있기 때문에 내가 힘을 막 쓴다고 하지 않은 이상 힘이 그렇게 빨리 빠지진 않아요. 우리 레이스 시작은 20m 지났을 때 레이스가 시작이다. 이때 모든 걸 다 해주셔야 돼요. 그러면 이 내용 잘 기억해 주시고 내일 수영장에서 뵙겠습니다. 안녕!